ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกับรายก๋านในวันปุ๊ดตี้ 31 เดือนมกราคม พุทธศักราช 2567 วันนี้ก็เป๋นวันปุ๊ดสิ้นเดือน เป๋นวันสุดท้ายของเดือนมกราคม ศรัทธาญาติโยมต้านตังหลาย ก็หลังจากตี้ห่างหายกั๋นไปเนาะ ปุ๊ดตี้แล้วบ่ได้ออกรายก๋านสักกำ ก็เพราะว่าระบบอินเทอร์เน็ตของตางสถานีขัดข้องไปเล็กน้อย ก็เลยได้ยกเวลาหื้อกับตางสถานี เพราะฉะนั้นก็ศรัทธาญาติโยมต้านตังหลายก็ต้องขอสุมาอภัย เพราะว่าก๋านออกวิทยุได้นำเอาเสียงธรรมไปหื้อกับศรัทธาญาติโยมได้สดับฮับฟังกั๋นตี้บ้านตี้จอง ก็ต้องอาศัย ต้องเปิ้งปะอาศัยสัญญาณอินเทอร์เน็ต บางเตื้อก็สัญญาณอินเทอร์เน็ตตางวัดอาตมาภาพมันบ่เสถียรพ่อง บางเตื้อก็เป๋นของตางสถานีพ่อง ก็เป๋นธรรมดา เพราะว่าสัญญาณอินเทอร์เน็ตบางเตื้อก็มา บางเตื้อก็หาย บางเตื้อก็บ่ค่อยปกติ ก็ทำหื้อก๋านส่งสัญญาณเสียงได้ขัดข้องไป ก็ถือว่าเป๋นธรรมดาเนาะ ศรัทธาญาติโยม เอาละ ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา เฮามาย้อมจิตย้อมใจ๋ก่อนเนาะ ต๋ามตี้เฮาได้ปฏิบัติกั๋นมา จะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เอา ไหว้พระเน่อ ประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ขันติปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเพศทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างข้างน้ำนา ตี้หนองกว้างตอกกว้างแตก ตี้ฟองนั้นนองนั้นนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาธานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จักฮ้ายคายคะจักงา สับดินโผดน้ำนา ตี้ลงพัดผายคอจั้ง ผายหักตบเต้าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนดังฝนแสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ามหน้าก้ามหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแดดเต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ ตัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋ละเนาะ ต่อไปก็ศรัทธาญาติโยมต้านตังหลาย ก็จะได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์ธรรมอลองพระเจ้าดินเหนียว ผูกถ้วน 10 เนาะ วันนี้เป๋นผูกสุดท้าย เป๋นผูกสุดผูกซ้อยละเนาะ ศรัทธาญาติโยม ผูกสุดท้าย ผูกสุด ผูกซ้อย ต๋อนนี้ก็ธรรมก็อวสานแล้วนะ ศรัทธาญาติโยม ธรรมก็อวสานวันนี้แล้ว ต่อไปก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อารองพระเจ้าดินเหนียวเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโก เตวะราชา พรหมา โกสะ โคราสะ วะรุทานาคา จัมปาติเป เวสุกัมมา กะปาติโต ยักขา คันธะปะรัญจัง เป๋นตั๋วขันติมนุสสานัง ดังนี้ ดูรา โสธุ จันนา สัปปุริสะตังหลาย จุ่งจักฟังนิยายอันวิเศษจากห้องเขตพระเจ้าดินเหนียว อันได้ตราบต๋อนเต้า อันผูกถ้วนเก๊า อันได้ยกมาแต่เก๊า ตราบต๋อนเต้าเถิงปายต้านตังหลายเอ๋ย มวลหมู่ตังนั้นอยู่ดับฟัง ครบยำอ่อนน้อมใจ๋จื้นพร้อมจมบาน เปื้อฟังนิทานตี้ถ้วนว่าอัน ตานโตตั้งแต่กาละนั้นมา เป๋นเก๊ามนุษย์เฮากู้เผ่าในโลกา ก๋านจักกระตำบุญมหาตานใหญ่ ก็แผ่นาบุญไขว้เถิงทองอินทร์พรหมตังผอง ทุกถ้วนหน้า 16 จั๊นฟ้า ลอดแผ่นดินดาน หื้อได้มาสาธุก๋านตานฮ่วม เป๋นแบบอย่างตวนกุนอินตา ปางเมื่อลงมาแป๋งปอยก้ำ จายตุ๊กขะตะลำบากคนพาล คนในสงสารโลกกว้าง เมื่อจักแต่งหางปอยดา จวนกั๋นเจาะนาบุญ ผายแผ่ไปเถิงแก่ญาติกาขกูลมาอนุโม ตานาบุญตานฮ่วมเข้าสัดส่วนบุญตาน จ๋นเถิงกาละยามนี้แล ปัญจสหัสสะปัจเจกพุทธา มหาปิณฑิกา ภัตตา อินตา พรหม เตวา ปุตตา จัมปู เอกราชา ยักขราชา อันว่าพระปัจเจกพุทธา ต๋นสว่างสวัสดิ์มี 5,000 เป๋นขนาด หันงามก็สยองมาต๋ามลวงบนอากาศ ลงมาหยาดยังใหญ่ เป๋นแถวในก๋างปอยใหญ่ ตัดสองหน้าตันไท้อินตา ตังทุกขันตะกุมารา จื้นจันทร์อันนั่งอยู่หั้นผำปอย มีต๋าเล็งกอยสันผอก อันนางหน่อฟ้าลวงลาย อันมานั่งยายย่อยหยาด ตังอินตาธิราช และพญาพรหม ตังพญายม และครุฑนาค ตังเตวดา หากจมบานเอาข้าวน้ำอาหาร ติบเตศอันวิเศษ สุนทรโภชนา ตังบนหลังยักขาใหญ่ นำมาใส่บาตรพระปัจเจกพุทธา มหาปัณฑวี อันว่าแผ่นดินนาปอไหวหวั่นสนั่นก้องไปมา ปัปปันตา อันว่าดอยก็ไหวหวั่นก้องสนั่นก้อมแผกแผ่โพน ไม้ตังมวลก็อ่อนไหวหวั่นก้อมไปมา อังคาราวิจุลตา อันว่าสายฟ้าบ่ใจ้กาละเมื่อแมบก็มาแมบตุ๊กไป สัตว์ตังหลายใหญ่หยาดแล่นเสียงจังแสนหลายเต ฝูงราชสีห์ก็ฮ้องเสียงสนั่นก้องเนืองนันหิมวาน ทั่วป่ากว้างป่าไม้อ่างอนุโม เขาสิเนโลปอไหวหวั่นดังกระเกินปั่นสยองน้ำสมุทรสาคร ปอความเหือกยาวยาเยือกตี้ฟองนาตี้นองล้นฝั่งปุ่มเปือกน้ำปั่นไปแม่มหาอเวจีนั้นแน่แน่ โลกใหญ่ไฟบ่ไหม้ มอดกำเดียวบ่เป๋นเป๋ว สักเผ่าบ่มีเต้าเป๋นพง ก๋ายกับลงเหมือนถ้ำใหญ่มีหมากกิ๋นควายกองกั๋น สัตว์นรกอันดังอั้นก็จมบานจะยมพิบาล ก็ดักเตศน์เปื้อหื้อผีเปรตจมบุญแลนา ปัญเจกปุทธา อันว่าพระปัญเจกปุทธเจ้าข้าเป๋นเตมบาทเข้าแล้วก็ปันปอนทุกขันตา ก็ย่อพระกรตังเก้าตังอินตา ธิราชเจ้าหมู่เตปาเตอบุปผามาลากำเผาสาธุเก่าเอาบุญย่อมือตนตังเก้าไหว้พระปัญเจกเจ้ากล่าวปันปอน จายตุ๊กตาสองผัวเมียและแม่กับเต้าตนแก่อินตาฝูงเตวดาหลายหลากโคตรยักษ์นาคกุมภัณฑ์หลังอุตกัง น้ำหยาดลงเหลือปืนภาคปันสุทธาอนุโมทนาบุญล้วนสาธุกั๋นถ้วนจุองค์องค์แลนา อันตาสโก เตวราชาส่วนว่าต๋นอินตาเจ้าฟ้าก็ปีกไหวนารอดเจียรจากับโดยยักขาหลายหมู่อันนั่งอยู่ในปอยหลวง ว่าดูรายักษ์ตังปวงเหยตั๋วใหญ่จุ่งปากั๋นไล่ยับเอามาตังพญาอาธรรมบาปใบ้ผู้จะตกต่ำไต้อเวจีมันหกหนีป้ายลี้นา ไปอยู่คุ้มหญ้าเขาเครือมีคนเหนือจ้วยวันออกสู่ไปมัดแปศอกมันมา พญายักขาแจ้งข่าวต๋ามพญาอินทร์กล่าวเจียรจาจิ่งบอกแก่ยักขาจุมอำมาตย์ผู้อาจกล้าใจ๋งานจุ่งปากั๋นต๋ามตวยสอดหาพญา ผู้ใบ้บอดใจ๋ตันจุ่งรีบเร็วปันอย่าจ๊า เสนายักษ์พร้อมหน้ากับลาไปด่วนตันใจ๋เร็วเร่งฮกวิ่งเต้นลอยลอยยักษ์ผีพาย ตั๋วใหญ่สูงเปียบได้ดังต้นตาลกั๋นไปเถิงดงดานด้านป่าเสาะไส้กว่าต๋ามเข้าเสียงกวนเก่าหาดงาวดังสะแซวป่าดงตาล ก็ไปหันพญานอนอยู่ใต้ปืนไม้คุ้มไม้เครือหนาม ยักษ์งุ่มงามยับได้กำคอไว้บ่วาง พญาวอนข้างขอต่อไว้จีวิตข้าน้อยหน่อเต๊อะยักขา ตั๋วพญาปอใสสัน ก้องไห้ลั่นหวั่นหวั่น ฝูงยากเภภัย กำขอได้พญาไว้กั๋วมรณา ต๋าพญาหันปอเหลือกนอนกิ๋นเกือกเนือนน้ำ ฮ้องวอนคางพระแผ่ไห้หาป้อแม่วายวาย ยักกำขอบ่ไม้มันแก่นหลัก จักแล่นสู่กังปอย หมู่คนมาก่อยยื้อผ่อพญาผู้ก่อปาปกรรมยามนั้นนา คุณสวรรค์เตวราชจึงประกาศกล่าวไขจา ว่าดูราพญานาใบบอด กูใค่เอาค้อนต่อยตอกหัวมึง มึงเป๋นคนตึงบาปใบ้ กูบ่ใค่ละไว้ข้าหื้อต๋าย ยามเมื่อกูกลายกาเปตนาเป๋นคนเฒ่า ตังหาเขามาหา มึงมีกำจ๋าปากด่าไล่กูกว่านี้ไกล กูใค่ลองใจ๋มึงแต่เล่า ทะเลเป๋นคนเฒ่าหลังโคตร มึงมีกำจ๋าจะโจดจะจาดป่อยประมาท ดูแควนมึงจากำแข็งใส่ใหญ่ สัมปัตติมึงมีไว้ มีก็บ่ใจ้เงินดี เป๋นเงินโตขี้ขี้ดอก เป๋นเงินต๋าบอดปายหลัง เงินขายโดยลูกกั๋น แต่งเตาะสองอันเกาะกั๋น มีสองลูกมัน บ่ถูกถ้วนโบราณ มันเป๋นก๋านมากบาปมากขนาบ ต้านเอาของบ่ถูกถ้วนโบราณ มันเป๋นก๋านมากบาปมากขนาบ ต้านเอาของบ่ถูกต๋ามกองโดยจอบ บ่ประกอบโดยประเวณี มึงเป๋นคนบ่ดีบาปใบ้ เยียะมาเกิดปอยใหญ่ปอยหลวง อานิสงส์ตังปวงมีบ่มาก เพราะใจ๋มึงบ่อ้างเอากุศล จึงบ่มีผลกว้างแผ่สู่ทุกขตะ ต้านแต่ฮู้พระเจ้าดินเหนียว อานิสงส์กลมเกลียวมีมาก หากปุพพภาคเจตนาดีดังมึงหันมีในวันนี้จะแล เมื่อนั้นพญาธรรมมันก็วอนขออยู่จะใจ๋ว่า ขอไว้จีวิตข้าเป๋นคน อย่าเอาต๋นข้าเม็งม้วย ขออยู่ร่วมโดยในเวียงนี้แด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินตาก็อนุญาตบอกหื้อขอดคาดกำเวร ลดลงมาเป๋นไฟฟ้าสมน้ำหน้าพญาอาธรรม เพราะความใจ๋ดำบาปใบ้มันกลมหนาไว้ว่ากำดี ฝ่ายคุณสาลีเจ้าฟ้าก็อภิเษกยังใจ๋กำพร้าตุงคตาขึ้นเป๋นเอกราชาต๋นใหญ่มีนาง จันทกุมารีใฝ่เฟือแฝงเป๋นมเหสีแปงพร้อมหน้า คือได้เป๋นใหญ่กว่านางตังหลาย พญาอินตาก็ถวายปัญญา ยังเกิบตี๋นเตปกูนึ่งแก่ อันปัดเป่าสัตว์กังดาวห่มผีดานก๋างไม้เต้า และอาหารหลายสามีพร้อมพร่ำนานา พญาอินตาก็สามารถเนรมิตปราสาทงามโอกาสหลายหลัง เป๋นหอแสงคำและหอแก้วงามเลิศแล้ววิจิตราบุดิน แผ่นดินออกมาต่อหน้ากำสมภาร พระเจ้าฟ้าจันตรา จ๋างามนักหนาสอดส่อย หมดสอยลอยจุอัน อันหิ่งเด้งดังสั่นสาว จักกล่าวได้ 26,000 แสนพัน สะอาดเป๋นปราสาท ติ๊บหยาดยังยาย มีต้นปริขันหลาย เรียบร้อยมีบ่อน้อยเปิงเปล่า แม่ญิงนางสาวคนใจ๊ไว้ คือนางนาฏไทยเตวี พญาอินทร์ก็มีใจ๋สว่างยาว ไปนำเอานางเต้าอุดรมาเป๋นภริยา ค่อนผ้าปันนึ่งว่า ไว้นางงาม ตัดนั้นไปต๋ามเอานางดอยเงินเจ็ดผู้ คือมาอยู่แฝงโจมงามอุดมผ่องแผ้ว นางหน่อแก้วฮ่วมราชา บอกหื้อไก่กาปัดภาค พญานาคก็ซ้ำแต่งเจ็ดนางสาว มีผิวขาวเปล่าสะอาด ถือหมากฮ่วมบาทเฮียงแฝง เป๋นเมียแป๋งค่อนผ้าแห่งพระเจ้าฟ้าโพธิสัตตา ตัดนั้นนาพญายักษ์ต๋นใหญ่ มีใจ๋ใฝ่จมบาน ซ้ำหื้อนางงามเจ็ดผู้มาเป๋นกู้เต้าเปิงสมภารกับปริวาร 500 ตัดนั้นพญาใหญ่น้อยกู้องค์ องค์ในจุมปูโลกกว้าง อันอยู่สร้างหอแสง มี 16 เมืองแข็งองอาจ ก็คือนางนาฏไทยเหล่างาม เป๋นภริยาต๋ามซ้อนผ้าต่างเมือง ก็ต่างว่าเยียะคือคนหัน ตัดนั้นยังมีคน 12 เมือง หอคำใหญ่ 12 นางไว้วางเวรอับมอบเกณฑ์ คือเจ้านางหน่อเนาคนเมืองมังกะละเรื่องโอภาส เสียงละโลดละลาดสับสน สละสลงโอต๋นองค์ยอดเจ้า คืออยู่เตี้ยงเต้าตี้ข้า คืออายุนั้นแน่ยืนยาว ยิ่งโยชน์ร้อยสาวโสด เป๋นแดนเข้าของ มีแสนส่วนสุขจุมล้วนบุญแลนา อันตายะโขยามนั้นนา ยักษ์ตังหลายมวลหมู่พร้อมกั๋นสะสู่เนืองนั้น ตี๋ก้องดังครักครืน ตกผู้ตื่นกั๋นมาเอากั๋นกิลุยลาหาไฟ สวาจิขึ้นอากาศก๋างคาว เสียงสาวๆ โห่ฮ้องหล่อลั่นก้องปอยหลวง โหกะจวนปวงฟ้อนกล้า ปื้นแผ่นนาพันสุนตา ล้วนแต่ยักขาฟ้อนฝ่ายเตียวเหลือภาย พระเจ้าดินเหนียวไข้หัวเสียวเสียว เป๋นหมู่สนุกกั๋นอยู่เป๋นมหาปางวันนั้นแลนา อันทาอินโตในกาละนั้นแล ส่วนพระญาอินทร์และกุฏนาคนำหยาดแล้วจากอำลา ส่วนเตวบุตรเตวดามวลหลายหมู่พร้อมหน้าสู่จุ่มเจยบาน เสียงสาธุการนบนอบพัตตาศีลสามรอบแล้วอำลา ก็เสด็จกากาจากมนุษย์ชาติเมืองคน สู่เวไชยนต์ปราสาทในห้อง เตวราชตาวาติงสาก็มีวันนั้นแลนา ตันตาตุกันตาเอกราชา อันว่าพญาต๋นใหญ่เดิมเป๋นตุกตะไพร่คนผาน ได้ยกยอตานพระปุทธรูปเจ้า โดยใจ๋บ่เศร้าเจตนาดี อานิสงส์มีผลเผื่อเรื่องเหลือ เล่าบุญหลายแน่บุญผายจ้วยกำป๊นจากตุ๊กข์ล้ำเข็ญใจ๋ อดีตสมัยปางก่อนเมื่อใจ๋อ่อนเกิดมี เจ้นพระเจ้าวิปัสสีสอนโลกเจ้ามีโจคได้คือตานหิรัญญะงามปราสาทหลังน้ำหยาดแผ่พระละสาร ยอมหื้อสันใส่เกล้าผาถนา ได้เป๋นพระเจ้าสามเมืองแน่ บุญเหลืองจ้วยก้ำบ่แสง สวยกล้าดไก่กา โพธิ์เถิงแม่ปาง จาตินี้ตุ๊กข์ก่อนกี้ก็ดีล้น จ้วยอนุกูลตังเมียหนุ่มน้อย บ่ได้กัดก้อยเสียกั๋น เพราะมีเจตนาปันผูก จ้วยกั๋นปลูกสร้างบุญมา จึงได้เป๋นพญาเต้าใหญ่ ขอแสงใหม่ยังพายุขอคำ มีหลายสะอาดผาสาทแก้วจุดเจือ เงินคำมีเหลือบ่อนลอย ดูตางใจ๊จ่ายเตตานแลนา อันทปนาจันตกุมารราชา อันว่าพญาจันตกุมารต๋นใหญ่ ก็คองเป่าไพร่ประชาตังมวล ตังขุนนางหลวงและอามาตย์พราหมณจาติเศรษฐี ตังกากะบดีและป้อก๊ามาพร้อมหน้าประชุมกั๋นก๋างหอคำปราสาท แล้วเต้าก็คือโอกาสกำสอนว่าดูรา ประชานิกรเลยจุผู้ก้าอันนั่งอยู่ประชุมกั๋น จุ่งคือหมั่นกระทำบุญ อย่าจ๊าหื้อได้ฮักษาศีลห้าไว้กับต๋น เถิงเดือนดับเดือนมน ฮักษาศีลสะอาด คือกดแขวดได้ภาวนา ตัดเสียยังตัณหาบาปใบ้ คือได้เว้นเสียยังทุจริตกรรม กุศลบุญธรรมอย่าได้ขาด อย่าได้ประมาท ป้อแม่ลุงป้าตังญาติกาปี้น้อง อย่าได้จมฟ้องผิดเถียงกั๋น คืออยู่โดยสามัคคีธรรมอันสะอาด อย่าหื้อได้เสียจาติเกิดมาดี เฮ่งสร้างบารมีไว้ใจ๊ใจ๋ จักส่งต๋นเข้าใก้นิรพาน อย่านับงมสวามอยู่เปล่า นั่งกิ๋นของเก่าจ๋นต๋าย บ่เร่งขนขวายเสาะไว้ หมดของเก่าใจ๊บ่รอ อเวจี นินาโน มาเป๋นตี้จั้ง เพราะบ่สร้างบุญกังกาอบายสู่ต้านตังหลาย เฮยทุกผู้จุ่งจ๋ำไว้สู่หัวใจ๋แลนา โสราจา อันว่าพญาต๋นใหญ่เต้าก็เกิดใฝ่กุศลสูน กุศลสูนคะนิงแต่ก๋องบุญใจ๊ใจ๋ บริจาคไว้กระทำตานเสี้ยงประมาณบ่น้อย วันละ 400 400,000 คำเป๋นประจ๋ำ บ่ขาดอินทาธิราชคนสวรรค์ได้เล็งหันโพธิสัตว์เจ้าต๋นผ่านเผ่าสร้างก๋องบุญมุ่งกระทำบุญอันยิ่งสร้างทุกสิ่งของตาน เต้ามัคควานต๋นวิเศษพิจารณาฮู้เขตอันเป๋นผลโดยจักขุญาณต๋นผ่านแผ้วก็คือฝน หาแก้วตกลงมาเต๋มปารมีเมืองมิ่ง แก้วลำยิ่งแดงดำถ้วน 7 วันเป๋นขนาดแล้ว อินทาธิราชจึงปันลง คือฝนหาคำตกลงแถมเล่า 3 วันเต้ากองก๋านล้วนแต่ทองคำงามกองก่อเต๋มขุมราชหน่อเวียงหลวง คนตังปวงจมจื้นแล้ว ว่าฝนหาแก้วตกลงมา พญาอินทาเจ้าฟ้าซ้ำบันดาล คือหาฝนแสงก้าแปงเมืองลูกใหญ่ตกลงใส่คุ้มพญา ถ้วน 7 วันนาจึงแล้วเต้าผ่านแผ้วอินทา คือฝนเงินตกลงมาละหลั่งตกไหลทางแปงแอว ตกเต๋มแถวกองกาเต๋มตุ๊กภาคกองเวียง เวียงหันปอเปียงแอ่ว ตกตี้เสียงคนมีกล่าวสรรเสริญ ฝนหาเงินหาคำหาแก้ว แต่ก่อนแล้วบ่เกยขาด เป๋นแต่นาบุญตันกำเจ้า ตุ๊กผู้เผ่าโมทนา ยามนั้นนา พญาอินตาต๋นใฝ่เอื้อ จึงคือหาผล พระเสือตกลงเต็มดังคงคมใหญ่ เมืองกว้างไขว้จดเจือ เสื้อผ้าเหลือหลายหลาก ตกภาคอันนั้นตวน 7 วันจึงแล้ว เต้าต๋นแก้วมัคควาน จึงคือหาฝนข้าวสารและข้าวเฝือก ตกลงข้าวเผือกเต็มตุ๊กไป ดูตั้งเต้าพญาบุญแผ่หื้อตานแก่คนผ่าน ผู้มีความต้องก๋านมารอด ฝูงผู้หอดไร้มาขอแลนา อัตถะ ภิกขเว ดูราภิกขุตังหลาย ในเมื่อพญาอินทร์มาไพร่โผดกำโจม ประโยชน์โพธิสัตว์เต้าก็ฮักษาศีลดี บอกหื้อขาดบ่ประมาท แก้วตังสามปฏิบัติต๋ามกองอันชอบ บ่ประกอบโดยหิงสา บรรเทาตัณหาคือขาดแล้ว เต้าต๋นผ่องแผ้วเตตาน สร้างศาลาลานวัดใหญ่ สร้างวิหารไว้หลายหลัง สร้างหอพระธรรมหลังผ่องแผ้ว สร้างยังแต้นแก้วปันหลัง ก๋านเจ้าก็มีปริวารเป๋นอันมาก ตกค่ำเจ้าหากภาวนาเสียงเล่าลือจา ตั๋วดาวเขาปากั๋นเข้ามาน้อมนาวเปิงสมปานกับเจ้าจันตากุมารเต้าราช บ่มีขาดสักวันแลนา ธรรมเตสนา อาหาเรนตั๋วจาตะกัง สะโมทาเรนโต โต โอสนา ทากะนามา พระพุทธเจ้าจักจุมนุมมายังอดีตาปัจจุบันนา มาคือแจ้งพระจิ่งแสงเตสนา เป๋นคาถาว่า จันตะกุมาเร ยโสธรา จันตะกุมาโร เอกราชา สิทธัตโถ เศรษฐินี โคตมี อินโต อนุรุทโธ อามาโจ สารีปุตโต ดังนี้เป๋นต้น อันว่านางจันตะกุมารีหนุ่มน้อย ตุ๊กต่ำก้อยตกผาน เป๋นภริยางามหน่อฟ้า คือหากมันได้นางหน่อลายโสธราในกาละบัดนี้แล อันว่าเจ้าจันตะกุมาร ต๋นองอาจอันเป๋นเจื้อจาติโพธิญาณ ได้สร้างสมภารปางใหญ่ คือว่าได้โกฏฐาคตะในกาละบัดนี้แลนา อันว่านางเศรษฐินีผู้ใจ๋กว้าง ฮู้จักแต่งสร้างตังตาน เป๋นตี้คนผ่านหากจอบ ประกอบด้วยกรุณา สองข้าได้สมสู่เป๋นผัวเมียอยู่ฟรีเลี้ยงแฝง ยามเมื่อผัวแป๋งบ่อยู่ไปแอ่วบ้านคืนมา ฮู้ว่านาง ห้างแต่งเรียกขวัญ แผ่นผ้าพันแก่สองเจ้าเศรษฐี มีกำมือเศร้าโกธา เปียเอาค้อนมาตี๋ไห้ บ่ได้ทำไถ่ความจา จนจะโคตานางเศรษฐีบอกแล้วขับออกจากเฮือนหนี คือได้นางโคตมีในกาละบัดนี้แลนา สะโก อันว่าพญาอินตาเจ้าฟ้าอันกาเปตนาลงมาก้ำจูโพธิสัตว์ต๋นพันเผ่า คือหากมาได้พระอนุโรธาเถรเจ้านั้นเล่า ในปัจจุบันอามาโจ อันว่าอามาตย์ผู้อยู่เตียมข้างราชกำขวา คือหากมันได้สารีบุตรแลนา อามาโจ อันว่าอามาตย์เตียมกำสายราชาจันทกุมาร คือได้โมคคัลลานเถรแลนา โสกติปาละราชา อันว่าพญาคติปาละราชาผู้ประมาทกองปฏิบัติ คือได้ต้านเตวทัตผู้ใจ๋กล้า ผู้ปองฆ่ากูตถาคตะ จนแผ่นดินยะจ้องไว้ หื้อตกต่ำใต้อเวจีแลนา สุธัมมา อันว่านางสุธัมมานั้นไส้ ผู้กาเปตได้ลงมาแอ่วไปแสวงหากิ๋นจางต่อหุกอัง เอาคำแดง คือได้นางวิสาขาแลนา ส่วนว่านางสุนันทานั้นเล่า ผู้กาเปตเป๋นคนเฒ่าลงมา ไปแสวงหาฮับจ้างตำข้าว เปื้อเอาคำมาติดพระเจ้าดินเหนียว วันนั้นคือหากมันได้นางอุบลวรรณเถรีแลนา ส่วนว่านางสุจิตตาผู้งามสะอาด อันลุกแต่จันทร์ฟ้าหยวาดลงมา เนรมิตกายาเป๋นยาเฒ่า อาสาเข้าหาบหลัวเอาคำก้ำจูโพธิสัตตัง ปุญใหญ่คือหากมันได้ภิกขุนีแลนา อันว่าเศรษฐีผู้มีติตาเมียอันบอด มันบอกฮักจอมยอดโพธิญาณ แผ่นดินดาดอดบ่ได้ ยะจ้องไว้มันตกไปในอบาย เป๋นตุ๊กข์เหลือหลายนัก แก่ไขผัดแผ่คืนวัน คือหากมันได้สุปาปุทธะในกาละบัดนี้แลนา เตระจา จายักขา อันว่าพญายักษ์และพญาจมปูลุ่มฟ้า อันมาน้อมนาหอมตานวันนั้น คือหากมันได้ปริษัทตังสี่จ๋ำปวกแลนา ตุมเห ภวันตา อันว่าต้านตังหลายตังญิงจายหนุ่มเฒ่า อันได้มานั่งฟังธรรมพระเจ้าดินเหนียว ผละบุญกลมเกลียวบังเกิดเป๋นบุญประเสริฐยิ่ง อนันตัง กั๋นได้ฟังก็คือจ๋ำจื้อไว้ปฏิบัติต๋ามไต่กองดี นำเอาวิถีถูกต้องไปเป๋น ปฏิบัติเข้าห้อมอัตตา ย่อมจะปบสุขาอันยิ่ง เจตนาหลิ่งเป๋นสำคัญ มโนปุพพัง ใจ๋เถิงก่อน อย่าใจ๋บ่อ่อน ถ้าใจ๋บ่อ่อนศรัทธา แข่งก๋านสร้างปางแป๋งปารมีอันใหญ่ ก็จักสำเร็จได้ดังหมาย เบือนจันตะกุมารจายผู้ยากมีปุพพภาคเจตนา แม้นได้ปุพพาจาก๋านปอยใหญ่บวชต่อไม้เป๋นสามเณรสงฆ์รอด เพราะความเข็ญลำบากเจตนา เตวดาก็หากสาธุก๋านปันดินเหนียวเป๋นพระเจ้าตานน้อมเนาอินตาเจ้าฟ้าจอมสวรรค์ ยังจวนก๋านลงมาจ้วยสำเร็จโดยปารมีก๋านกระทำความดีทุกอย่างควรดีสร้างสะสมหลาย สาธุจะนายิ่งใจ๋ หนุ่มเฒ่าได้ฟังแต่เก๊าเถิงปาย จักสุขสบายป๊นจากความตุ๊กข์ยากป่วยภัย เป๋นอุปนิสัยสงฆ์รอด จั๊นฟ้ายอดมหานิรปานดับตุ๊กข์ในสงสารบ่เสดหมดกิเลสเสวยผล เป๋นอริยบุคคลไป ไปหน้าบ่อย่าจะแลนา จันตะกุมารราชาตะกัง เนติตัง ขิญญา อันกล่าวยังธรรมเตสนา อลองพระเจ้าดินเหนียวผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ เอา ละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังพระธรรมเตสนา อารองพระเจ้าดินเหนียวผูกถ้วน 10 อันเป๋นผูกสุดผูกซ้อย ก็อวสานละเน่อ ศรัทธาญาติโยม ก็มาเหลียวผ่อเวลา ก็ยังมีเวลาเหลืออยู่มอกปอสมควร ก็จะได้อู้ได้จ๋า ได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังแถมครั้งนึ่ง อันว่าอารองพระเจ้าดินเหนียวผูกถ้วน 10 นี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงว่า ตั้งแต่ผูกถ้วนเก้าเนาะ ผูกถ้วนเก้าก็คือว่า ได้แป๋งปอยเนาะ จายทุกขตะ คือเจ้าจันตกุมารเนี่ย ได้แป๋งปอย ก็ได้เป่าเถิงพญาอินทาธิราช เตวบุตร เตวดา พญาอินทร์ พญาพรหม พญายมราชตังหลายเนี่ย ได้มาฮ่วมกิ๋นฮ่วมตาน ศรัทธาญาติโยมต้านตังหลาย ตั้งแต่วันหั้นมานี่ จ๋นเถิงบัดเดี่ยวนี้นี่ เวลามนุษย์คนเฮาจะทำบุญ ก็ต้องแผ่เมตต๋าเถิงต๊าวสักกะเตวราช พระพรหมเตวบุตรเตวดา หื้อมาฮ่วมอนุโมทนาตานกับนาบุญของเฮาต้านตังหลาย เนี่ย ศรัทธาญาติโยม เวลาเฮาจะกิ๋นจะตานเยียะใด เฮาเถิงเจิญเตวดาลอ สุนันตุ โภนโต เตวะสังคโย ดูรานี่นะ ป้ออาจ๋ารย์เปิ้นจะกล่าวกำเจิญเตวดา แล้วก็กล่าวยอคุณพระเจ้า อันเนี้ยศรัทธาญาติโยมเป๋นตี้ไปตี้มา ก็เพราะว่าเจิญเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑนาคน้ำ ปรมัยไอสวรรค์ นางแม่ธรณี มาฮ่วมมาเป๋นสักขีพยาน มาฮ่วมกิ๋นฮ่วมตานกับเฮา เฮาได้สร้างบุญสร้างกุศล ก็หื้อเตวบุตรเตวดาได้มาฮ่วมกิ๋นฮ่วมตาน มาฮ่วมปัตตานุโมทนา อันนี้ก็เป๋นตี้มาตี้ไป ศรัทธาญาติโยมต้านตังหลาย เมื่อเตวบุตรเตวดาตังหลายได้มาฮ่วมแล้วนี่ เมื่อนั้นพระปัจเจกพุทธเจ้าห้าองค์ก็ได้มาโดยตางอากาศ มาฮ่วมอนุโมทนาบุญงานปอยของจันตกุมาร ซึ่งเป๋นจายทุกขตะ เตวบุตรเตวดา ครุฑนาคน้ำ ปรมัยไอสวรรค์ตังหลายนะ ต่างก็นำเอาอาหารติ๊บมาใส่บาตรพระปัจเจกพุทธเจ้า หลังจากตี้ได้ใส่บาตรแล้วนี่ ศรัทธาญาติโยม ยอดดอยเขาสิเนโรก็มาไหวหวั่นสายฟ้าแมบ สายฟ้าแมบ ซึ่งบ่ใจ้ในสกาลสมัยตี้ฟ้าจะแมบก็มาแมบ บ่ใจ้สมัยตี้ฟ้ามาฮ้องก็มาฮ้อง แม่น้ำในมหานาทีก็หวั่นไหวลอ เป๋นละนอง เป๋นอันละนองละนอกเนอะ มาไหวกระเพื่อม แม้กระทั่งว่าไฟในนรกก็ดับมอดสนิทไป สัตว์ในนรกก็ได้สงบร่มเย็น พระปัจเจกพุทธเจ้าก็ปั๋นปอนหื้อแก่ทุกคน ปั๋นปอนหื้อแก่เตวบุตรเตวดา พญาอินตาตังหลาย หลังจากนั้นนี่ ต๊าวสักกะเตวราชหรือว่าพญาอินทร์ ก็สั่งหื้อยักษ์นี่ไปยับตั๋วพญาคติปาลราชมา ต๋อนแรกก็ว่าจะประหารชีวิต แต่ว่าพญาก็ฮ้องขอจีวิตเปื้อตี้ได้ ก็จึงได้หื้อลดยศลงมาเป๋นประชาชนธรรมดา เปิ้นก็ได้กล่าวเถิงว่า โอ้ พญานี่มีใจ๋ต่ำจ๊าเนี่ย เงินคำก่ำแก้วตี้มึงมีนี่นะ บ่ฮู้จักกิ๋น บ่ฮู้จักตาน เป๋นขี้จิ๊ขี้ถี่ พญาอินทร์ก็ว่าเนี่ย ข้ากับนางมเหสีตังสี่เนี่ย ได้ลงมาเปื้อตี้จะลองใจ๋แห่งเจ้า ก็ซ้ำขับไล่จ๋ำหนี เป๋นคนตี้มีวจีกำปากอันบ่ดีบ่งาม เป๋นคนตี้อู้จ๋าพะละพะลามไปเลย บ่มีเมตต๋าหยังสักอย่าง อี้โล บ่มีเมตต๋าหยังสักอย่างผ่อลอ โอ้ กำอันใดก็บ่ดี ขางกิ๋นขางตาน เป๋นคนขี้จิ๊ขี้ถี่ขี้เหนียวเหีย ฆ่าหื้อต๋ายเหียดีก้านี่ ยักษ์ก็เอามือบีบคอ ปะตกเป๋นต๋าเลือกต๋าฟื้นน่ะ เป๋นต๋าเลือกต๋าฟื้น ก็เลยขอร้องจีวิตเอาไว้ ก็เลยลดยศปลดมาเป๋นคนธรรมดา แล้วก็ปากั๋นเอาขันคำไปอัญเจิญ ยังจันเจ้าจันตะกุมารอภิเษก หดส่งหื้อเป๋นเจ้าฟ้ามหากษัตริย์ แล้วก็หื้อนางภริยาเนี่ยเป๋นมเหสี แล้วปากั๋นได้นำเอาของวิเศษเนาะ มอบเอาเกิบวิเศษไว้หื้อกู้นึ่ง เนรมิตปราสาทหื้อเป๋นแถมหลายหลัง นำเอานางงามตังหลายมาจากทิศอุดร มาปันนาง มาเป๋นนางนาฏสนม นางดอยเงินเจ็ดคนมาเป๋นกู้ พญานาคหื้อลูกสาวมาเจ็ดคน พญายักษ์ก็หื้อนางงามมาเจ็ดคน แล้วก็ได้มีบริวาร 500 คนนี่ ได้มาเป๋นบริวาร จากนั้นนี่พญาทั่วสารทิศ 16 หัวเมือง ก็ส่งธิดาอันงดงามมาเป๋นนางนาฏสนม แม้กระทั่งขุน 12 ก็ส่งนาง นำนางมาไว้เป๋นนางนาฏสนม ฝ่ายยักษ์ก็ได้จิพุตะไลไฟผะเนียงได้ฟ้อนรอบพระเจ้าดินเหนียว แล้วก็ปิ๊กคืนไป ส่วนต๊าวสักกะ ก็คือว่าพญาอินตาครุฑนาคน้ำ ก็มาหยาดน้ำหมายตานเนาะ มาตั้งกำปรารถนาแล้วก็ปิ๊กคืนไป เตวบุตรเตวดาตังหลายกล่าวสาธุการแล้วประทักษิณสามรอบ ก็คือเวียนเตียนเนาะ เวียนเตียนโลกสามรอบในองค์พระเจ้าดินเหนียวก็ปิ๊กไป ก๋านตี้พญาจันตะนั้นได้เป๋นพญา ก็ได้ถวายพระเจ้าดินเหนียวอานิสงส์หื้อได้เป๋นพญาเจ้าเมือง พญาจันตะกุมารก็เลยได้สั่งสอนศีลธรรมหื้อกับคนตังหลายเนาะ คนตังหลายหื้อตั้งอยู่ในศีล กิ๋นอยู่ในธรรมเนาะ บ่ว่าจะเป๋นศีลห้าศีลแปด ก็หื้อได้ตั้งอกตั้งใจ๋ปฏิบัติไป ตั้งโฮงทานเสียสละทรัพย์วันละ 400 วันละ 400 400,000 ทองคำเป๋นประจ๋ำ เมื่อได้หื้อตานไปเนี่ย พญาอินตาก็ได้มีใจ๋เมตต๋า ลูกศรัทธาญาติโยม ก็ได้หื้อฝนห่าแก้วห่าเงินห่าคำตกลงมา เมื่อฝนห่าแก้วห่าเงินห่าคำตกลงมาแล้วก็เป๋นฝนข้าวสารข้าวเปือกตกลงมาเต๋มบ้านเต๋มเมือง หื้อพญาอินตาได้จกจ่ายหื้อเป๋นตาน เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก๋านตี้เฮาได้ทำบุญ เตวบุตรเตวดาเปิ้นตึงมาจดเอาลายหมายเอาจื้อ เปิ้นตึงมาปัตตานุโมทนาบุญ คนตังหลายบ่ฮู้ แต่เตวบุตรเตวดาเปิ้นตึงฮู้ เฮาได้ทำดีก็ย่อมเถิงตี้ดี เมื่อพญาจันตะได้อยู่บ้านอยู่เมือง ได้ เปิ้นฮ้องว่าจาใด อยู่บ้านอยู่เมืองแล้วนี่ ก็บ้านเมืองก็สงบร่มเย็นเป๋นสุข ศรัทธาญาติโยมนะ ร่มเย็นเป๋นสุข บ้านเมืองก็อยู่อย่างสุขสวัสดี พญาจันตะกุมารก็เถิงแก่กาละต๋ายไป เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้เล่าเถิงอดีตอตีตาในปางก่อนแล้วนี่ พระพุทธเจ้าก็ได้ตรัสว่านางจันตะกุมารีนั้นก็ได้กลับเกิดมาเป๋นนางยโสธรา เจ้าจันตะกุมารก็ได้กลับเกิดมาเป๋นพระตถาคตสัมมาสัมพุทธเจ้า แม่เศรษฐีนี้ก็ได้ปิ๊กมาเป๋นนางประชาบดีโคตมี ต๊าวสักกะอินตาได้กลับเกิดมาเป๋นพระอนุรุทธะ พญาคติปรราชได้เกิดมาเป๋นพระเตวทัต นางสุธรรมาได้เกิดมาเป๋นนางวิสาขา นางสุนันทาได้เกิดมาเป๋นนางอุบลวรรณาเถรี นางสุจิตตาได้เกิดมาเป๋นนางภิกขุณีรูปนึ่ง เศรษฐีผู้ตี้บุบตี้ตี๋เมียก็ได้เกิดมาเป๋นสุปพุทธะ พวกยักษ์ตังหลายได้ปิ๊กมาเกิดเป๋นพุทธบริษัทสี่ ก็คือภิกขุภิกษุณี อุบาสกอุบาสิกาเนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เนื่องด้วยเนาะ ก๋านได้หื้อตาน ก๋านได้ถือสัจจะ ก๋านได้ถือความเมตต๋าเนาะ ความเมตต๋า บ่ถือโต้ษโกรธใผเนาะ ได้ไหว้พระสวดมนต์นี่ ศรัทธาญาติโยมต้านตังหลาย ได้ไหว้พระสวดมนต์ ได้กล่าวกำปู๋จาพระรัตนตรัย แยงเฮาต้านตังหลายนี่ ตะกี้เฮาได้ไหว้พระ ได้กล่าวกำสรรเสริญคุณของพระรัตนตรัย ปู๋จาคุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ก่อนตี้เฮาจะหลับจะนอนเนี่ย ศรัทธาญาติโยมต้านตังหลาย เฮาก็ได้สวดมนต์ ญาติโยมต้านตังหลายได้สวดอะหยังได้ สวดพระปริตรได้ก็สวดไป สวดบทตี้เป๋นมงคล มงคลทำหื้อเฮาอยู่ดีมีสุข เฮาหลับนอนดี พระปริตรนี่ เฮาจะได้ยินตุ๊เจ้าหรือว่าเฮาน่าจะได้ยินป้อหนานอาจ๋ารย์ได้อาราธนาพระปริตรเนาะ วิปัตติปฏิภาหายะเนี่ย ตุ๊เจ้าก็ได้เจริญพระพุทธมนต์พระปริตร ปริตรนี้แปลว่าต้านทาน ป้องกั๋นฮักษา เป๋นเครื่องป้องกั๋น เครื่องฮักษา ในภาษาไทยของเฮานี่หมายถึงว่าพระพุทธมนต์ ซึ่งเป๋นบทสวดในพิธีกรรมต่างๆ ในพระพุทธศาสนา ฮ้องเต๋มๆ ว่าพระปริตร ปริตรนี้เป๋นบทสวดตี้นำมาจากพระสูตรบางพระสูตรในพระไตรปิฎก อย่างเช่นว่าหนังสือเจ็ดต๋ำนาน ก็คือหนังสือตี้นำพระสูตรมาบรรจุไว้เป๋นบทสวดเจ็ดพระสูตร หนังสือ 12 ต๋ำนาน ก็คือหนังสือตี้นำเอาพระสูตรมาบรรจุไว้จ๋ำนวน 12 พระสูตร ปริตรมาจากพระสูตรเหล่านี้นี่ เฮาก็ได้ถือว่าเป๋นของศักดิ์สิทธิ์ สามารถคุ้มครองฮักษาอยู่รอดปลอดภัย ป้องกั๋นอันตรายต่างๆ บ่หื้อมาแผ้วพาน และก๋ำจัดตุ๊กข์ ก๋ำจัดโศก ก๋ำจัดโรค ก๋ำจัดภัยได้ ผลตี้ได้เหล่านี้นี่จัดเป๋นอานุภาพของพระปริตรตึงนั้น ศรัทธาญาติโยม นอกจากนั้นนี่ กำว่าปริตรนี้ยังนำมาใจ๊ฮ้องสิ่งของมงคลตี้ผ่านพิธีก๋านสวดพระพุทธมนต์มาแล้ว อย่างเช่นว่าด้ายสายสิญจน์ก็ฮ้องว่าด้ายพระปริตร น้ำพระพุทธมนต์ก็ฮ้องว่าน้ำพระปริตร พระปริตรนี้มีนักล้วนมีอานุภาพ คือหื้อผลในด้านป้องกั๋น ส่วนฮักษาและก็ก๋ำจัดนั้นก็แตกต่างกั๋นไป ส่วนใหญ่ตี้เขาฮู้จักกั๋นดีก็คือพระปริตรตี้นำมาเป๋นบทสวดกั๋น อย่างเช่นว่าธรรมจักรกัปปวัตตนสูตรก็ดี มงคลสูตรก็ดี รัตนสูตรก็ดี ทัชชสูตรก็ดี โดยเฉพาะรัตนสูตรนี้ ศรัทธาญาติโยมต้านตังหลาย เป๋นต้นเรื่อง ก็คือว่าจัดเป๋นพระปริตรตี้มีอานุภาพนักปริตรนึ่ง ในพระสูตรนี้มีเนื้อหา ก็คือแสดงเถิงคุณของพระรัตนตรัย คือคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ โดยละเอียดถี่ถ้วน เมื่อสวดอ้างเถิงคุณของพระรัตนตรัยแล้วก็จะก๋ำจัดตุ๊กข์ ก๋ำจัดโศก ก๋ำจัดโรค ก๋ำจัดภัยตี้เกิดขึ้น หรือว่าตี้มีอยู่หื้อหมดไปสิ้นไป แม้อมนุษย์หรือว่าผู้ตี้บ่ใจ้มนุษย์ก็ป้ายแป๊ไป โรคตี้เป๋นอยู่ก็บรรเทาเบาบางไป ในงานบุญพิธีต่างๆ ตี้นิมนต์พระสงฆ์มาเจริญพระพุทธมนต์นั้น พระสงฆ์จะเจริญบทพระปริตรรัตนสูตรนี้เป๋นประจ๋ำ เวลาทำน้ำมนต์หรือน้ำพระปริตรก็จะทำต๋อนเจริญพระพุทธมนต์บทรัตนสูตรนี้เป๋นหลัก เปื้อหื้อเป๋นน้ำพระปริตรตี้สำคัญ แล้วก็มีความศักดิ์สิทธิ์ มีอานุภาพ ใจ๊ป้องกั๋น ใจ๊ฮักษา ใจ๊ก๋ำจัดแก่เจ้าภาพของงาน ศรัทธาญาติโยม และโดยเฉพาะเนาะ แต่ก่อนนี่ เวลาตี้โควิดระบาดใหม่ๆ นี่ โควิดระบาดนักๆ นี่ พระเจ้าพระสงฆ์เปิ้นก็ได้จ้วยกั๋น รัตนสูตรเนี่ย ศรัทธาญาติโยม เปื้อเป๋นก๋านป้องกั๋นโรค ป้องกั๋นภัยเนาะ เป๋นก๋านได้ดับตุ๊กข์ ดับโศก ดับโรค ดับภัย เวลาตี้พระเจ้าพระสงฆ์เปิ้นได้สวดเจริญพุทธมนต์ ต๋อนตี้บทสวดอเสวนาจะพาลานังนั้น ก็คือว่ามงคล 38 ได้เกิดขึ้นแล้ว เปิ้นก็จะจิเตียนน้ำมนต์ เมื่อไปเถิงบทรัตนสูตรตั้งแต่ยังกิญจิไปนี่ ศรัทธาญาติโยม เปิ้นก็จะโยเตียนน้ำมนต์ไปจ๋นเถิงบทขีณังปุราณัง ก็ได้ดับเตียนน้ำมนต์ ก็ถือว่าดับตุ๊กข์ ดับโศก ดับโรค ดับภัย แล้วก็เตียนน้ำมนต์นั้นนี่ส่วนมากเปิ้นจะบ่ได้ บ่นิยมนำเอาไปจิต่อไป ก็เพราะว่าหยัง เพราะว่าเฮาดับตุ๊กข์ ดับโศก ดับโรค ดับภัยแล้วนี่ เอาไปจิต่อก็เหมือนว่ามันก็จะไปก่อแถมใหม่ เพราะฉะนั้นครูบาอาจ๋ารย์สมัยก่อนนี่ เปิ้นดับเตียนแล้ว บางเตื้อเปิ้นกั๋วใผจะนำไปจิต่อ เปิ้นก็เอาเตียนน้ำมนต์ใส่ถุงย่ามไปตวยเหียก็มี เอาปิ๊กวัดไปเหีย เปื้อตี้ป้องกั๋นเนาะ ป้องกั๋นสิ่งตี้จะเกิดขึ้นในก๋านตี้จะตวยมา เพราะฉะนั้นนี่อานุภาพของรัตนสูตรนี่ ศรัทธาญาติโยมก็เป๋นโรคเป๋นภัย เป๋นอมนุษย์ เป๋นภูตผีปีศาจ ซึ่งเรื่องนี้มันเกิดตี้เมืองไวสาลี ศรัทธาญาติโยม วัดป่ามหาวัน ถ้าใผตี้เกยเดินตางไปประเทศอินเดียนี่ ได้ไปตี้วัดป่ามหาวันตี้เมืองเวสาลี หรือว่าไวสาลี เป๋นวัดตี้มีเสาหินอโศกตี้สมบูรณ์ ศรัทธาญาติโยม เสาหินอโศก พระเจ้าอโศกตั้งอยู่ตางาน ตั้งอยู่แล้วก็จะหันเป๋นเสาหินตี้มีความสมบูรณ์นะ ตี้วัดป่ามหาวัน ศรัทธาญาติโยม นะ เป๋นจุดกำเนิดของก๋านสวดรัตนสูตร ศรัทธาญาติโยมต้านตังหลาย ก๋านสวดรัตนสูตร ฮักษาโรคเนาะ แล้วก็อมนุษย์ผีป่าผีเมืองตี้อยู่ในป่าในเมืองนั้นก็ป้ายแป๊หนีไป ก็โดยอานุภาพ บ้านเฮาก็ว่าโดยอานุภาวะแห่งคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ทำหื้อผีตังหลายได้หนีป้ายออกไป เนี่ย ศรัทธาญาติโยมต้านตังหลาย ถ้าใผมีหนังสือก็พยายามหมั่นสูตรเนาะ หมั่นสูตร หรือว่าถ้าต้านใดบ่มีหนังสือก็เปิด ตึงวันนี้มันเปิดอินเทอร์เน็ตได้เนาะ มันเปิดอินเทอร์เน็ตก็ดี หรือว่าเปิดยูทูบ โอ้ บ่เกยสูตรสักเตื้อนะ ต้านอาจ๋ารย์เหย มาสูตรบ่จ้าง แล้วจะเยียะใดอ่ะ ก็สูตรอันเปิ้นฮ้องว่า เปิดกะเนาะ เปิดยูทูบกะ สวดตวยยูทูบหั้นกะเนาะ เปิดยูทูบ สวดตวยยูทูบหั้นเลยเนาะ ก็จะได้ เปิ้นฮ้องว่าจะได้คล่องเนาะ จะได้คล่อง เพราะฉะนั้นก็บทสวดรัตนสูตรนี่ ถือว่าเป๋นสูตรตี้เป๋นมงคลบทนึ่งนะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากฝังไว้หื้อกับศรัทธาญาติโยม ได้นำไปประพฤติ นำไปปฏิบัตินะ โดยได้ระลึกเถิงคุณพระพุทธเจ้า ระลึกเถิงคุณพระสัทธรรมเจ้า ระลึกเถิงคุณพระสังฆเจ้า แล้วก็สวดรัตนสูตรต่อไป เนี่ยก็ฝากกับศรัทธาญาติโยมต้านตังหลาย ได้เป๋นข้อคิดกั๋นเนาะ ได้เป๋นข้อคิดกั๋น เอาละเนาะ ศรัทธาได้ เร็วผ่อเวลาก็ต๋อนนี้เวลาตี 4 กับ 38 นาที ต่อไปก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมาอู้โทรมาจ๋ากั๋นได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เนาะ โทรมาได้เลย 0865878177 0865878177 อ้าว เปิดสายแล้วเนาะ ศรัทธาญาติโยม เปิดสายแล้ว เปิดสายแล้ว อ้าว ศรัทธาอยู่ตี้ไหนตังใดก็โทรมาได้เลยเนาะ โทรมาได้เลยว่า ก็ว่าอาตมาภาพเตสน์อยู่คนเดียวก้า นี่จะมีศรัทธาญาติโยมฟังก้า ก็ว่าหลับละกั๋นไปแล้ว อ้าว เปิดสาย เปิดสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู วันนี้ตื่นขึ้นมา ก็ได้มีลมหายใจ๋ ได้ฟังนะ เฮานี่นา คลื่น 98.75 วัดห้วยตองสักเน้อ ต้านพระครูเจ้า ธรรมก็จบบริบูรณ์แล้วเนาะเจ้า จบบริบูรณ์แล้ว ก้อยติดต๋ามเรื่องใหม่ต่อไป เจ้า กราบไหว้สาเน้อ สาธุ ต้านพระครู สาธุ สาธุ เจ้า ฮับสายต่อไป เจริญปอน เจ้า กราบนมัสก๋านเจ้า จากตี้ไหน จากสันก๋ำแปงเจ้า สันก๋ำแปง เจ้า ชัดเจนดีเนาะ ฟังทุกวันนะเจ้า วันนี้อวสานแล้วเนาะเจ้า อวสานแล้ว เจ้า ได้คติสอนใจ๋ดีเจ้า ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า เจ้า หนาวก่อเจ้า ก็หมอกเย็นๆ เฮ้อ เจ้าว่า ย่านหนาวก็บ่หนาว เจ้า เหมือนกั๋นเจ้า อยู่ดีมีสุขเน้อ เจ้า สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู มาแล้ว มาแล้ว แม่ศรีธร เจ้า ฟังแต่เจ๊าตั้งแต่เริ่มต้นนะ จบบริบูรณ์แล้วเนาะ ตรงนี้เนาะ วันนี้จบแล้ว วันนี้ 10 ผูก พุธหน้าก็เรื่องใหม่เนาะ ผ่อธรรมเรื่องใหม่ต่อไป เจ้า ไหว้สาเจ้า สาธุ ชัดเจนดีนะเจ้า อนุโมทนา เจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน แก้ว บ้านหนองฮาว ห้างฉัตร ลำปางเจ้า แม่อุ๊ยแก้วเอกอะ แม่แก้ว แม่ฮาว แม่แก้วเนาะ เออ วันได้ไหว้พระได้หยังตวยต้านพระครูตวยเจ้า อ๋อ ฟังบุญญาวาสนะแม่เนาะ เจ้า ชัดเจนดี เออ ก็หมอกอ้อยนี่นะ บ่ปอหลายแต่ใด เจ้า เจ้า ไหว้สาเน้อเจ้า สาธุ เป๋นก๋ำลังใจ๋ โมทนา เจ้า 0865878177 เจริญปอน ไหว้สาครับผม จากตี้ไหน หนองเบี้ยวครับ โอ้ หายไปจั๊ดเมินนี่ เดี๋ยววันตี้ 2 ปะกั๋นเนาะ วัดไซมูลเนาะ วันตี้ 2 วัดไซมูล อาจ๋ารย์ไปอยู่ก้า ไปก่ะ ว่าไปฮับตานวันตี้ 2 เหมือนกั๋น ก็ใค่ปะตั๋วแต๊ๆ เหมือนกั๋นนะ วันนั้นไปตี้อาจ๋ารย์ไปร่วมตี้แปดเป็งปี๋แล้ว บ่ได้ปะกั๋นสักกำ เออ นะก่ะ ไปแปดเป็งเนี่ย วันนั้นมันคนหลายเนาะ มันจุ่นฉัน อุ่นอั้น ใผเป๋นใผ เฮ้อ ครับ ตี้ผมเป๋นโฆษกอยู่นั่นน่ะ หันอยู่ หันอยู่ เฮ้อ ช่วยพระครูครับ พอดีพระครูเปิ้นก็เป๋นคนตี้แบ่งของแบ่งหยังไปหื้อหยังเนี่ยครับ โอ้ ดีแล้ว ดีแล้ว งานหยังเฮาก็ไปจ้วยกั๋นเนี่ยครับ เนาะ บ่ทิ้งกั๋นเนี่ยครับ จะได้ก็หื้อก๋ำลังใจ๋พระครูนะครับ สาธุ โมทนา ฟังจากลำปางนะครับผม สาธุ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ขอสาเจ้า ต้านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า ได้ยินเสียงข้างในวันนี้ชัดเจนอยู่ วันนี้ เจ้า ชัดเจนเนาะ วันนี้คลื่นบ่กวนเนาะ วันนี้เนาะ เจ้า เจ้า ได้ยินดีตั้งแต่ต้นถึงป๋ายแล้วนะเจ้า สาธุโมทนา มีอากาศจ้างงานเนาะ ต้านพระครูเนาะ โอ้ สะปะสะปัน ร้อยอันปันอย่าง เฮ้อ เจ้า วัดนี่ก็มีวันตี้ 10 11 มีนา เจ้า มีปอย โอ้ ปอยกะ ศาลาเจ้า โอ้ ดีแล้ว สาธุโมทนาตวย เจ้า เจ้า ขอสาธุ สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามรับฟังนี่นะครับ ชัดเจนดีนะครับ เน้อ วันนี้นะครับ ชัดเจนดี ครับ ฟังเทศน์ฟังธรรมเต้าจบเต้าครับ อวสานครับ เออ แล้วก็สุขดีนี่เนาะ ครับ ประโยชน์ดีครับ ครับเนาะ ฟัง เคยคิดเคยฝันนะ แต่วันนี้มีความคิดความอ่านนี่ครับ อย่างก๋านฟังธรรมกำสอนนี่เนาะ ฟังก็ต้องจ๋ำครับเนาะ นำไปประพฤติปฏิบัติไปเนาะ ครับ เฮาธรรมกำสอนนี่มันเหมือนนึ่ง มัดจิตมัดใจ๋เฮาเนาะ พระครูนะ ก็อยู่กับน้ำกับธรรมไปนะกะเนาะ ครับ ขอหื้อพระครูฮักษาภาพดีนะครับ ขอหื้ออยู่ดีมีสุข เป๋นโพธิ์ร่มไทรแก่ลูกแก่หลานต่อไปครับเน้อ พระครู สาธุโมทนา ครับ ฮักษาภาพดีๆ นะครับ สาธุ ครับ ไหว้สาครับ อ้าว 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน ไหว้สาเจ้าต้านพระครู แม่ติ๋มอยู่บ้านอุโมงค์เน่อ บ้านอุโมงค์ละปูนเนี่ยกะแม่ เจ้า เจ้า ใต้สารภีนะกะ อ๋อ อุโมงค์ อุโมงค์ แม่ฟังคลื่นฝายหินนะเจ้า คลื่นฝายหินชัดเจนดีเนาะ เจ้า เจ้า สาธุโมทนา ฟังหลายเตื้อบ่ตันเปิ้นต้าน เออ เดี๋ยวก็กดบ่ตันก็มีเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋ต้านเน่อ สาธุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากบ้านไร่นาน้อย ลำปาง แม่น้อยเจ้า แม่น้อยไร่นาน้อย เจ้า แม่ฟัง แม่ลืม แม่หลับลืมตื่น แม่เปิดฟังวิทยุฟังจับปอดี จับอันต้านพระครูบรรยายปอดีอะเจ้า โอ้ แนวอัน ยังแขวนได้ตันฟังอยู่นาเนาะ เจ้า ได้ฟังกู้ติ๊ดอะ แต่ติ๊ดนี่บ่ได้อันไหว้พระตวยต้านพระครูสักกำ อ้าว เป๋นหยัง เจ้า เอา พูดต่อๆ ไป เจ้า เจ้า สาธุโมทนา เจ้า เจ้า สาธุเจ้า สาธุเจ้า อ้าว 0865878177 0865878177 อ้าว มีก็เข้ามาเน่อ มีก็เข้ามา แหม 2 นาที อ่ะ เนาะ แหม 2 นาที จะได้แหม 2 นาที อ้าว ฮับสาย เจริญปอน เจ้า สาธุต้านพระครู จากตี้ไหน แม่อยู่ดอนจาย ป่าแดด เจียงใหม่นะเจ้า ป่าแดด เจียงใหม่ เจ้า ฟัง 104 นะเจ้า ฟังฝายหินชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา เจ้า สาธุเจ้า เอา ฮับสายต่อไป เอา เจริญปอน เจริญปอน นมัสการครับ เอา หลวงพ่อ โทรไม่ติด กดเบอร์ผิด มันหลุดไป อ้าว ครับ อากาศเย็นนะอาจารย์เนาะ อากาศเริ่มเย็นมานิดหน่อย เนี่ย มันยังไงไม่รู้ ไม่แน่นอนอาจารย์ มันวันเนี้ย เดี๋ยวอย่างงู้น เดี๋ยวอย่างนี้ ปรับตัวไม่ทันนะเนาะ ครับ เดี๋ยวฮ้อน เดี๋ยวหนาว เดี๋ยวก็ฝนตกครับ ครับ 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 นมัสการครับหลวงพ่อครับ อ้าว ครับ สายต่อไป เจริญปอน นมัสการครับ ท่านพระครูครับ จากตี้ไหน อยู่อันหนองหอยนะครับ หนองหอยเนาะ ครับ หนองหอย ฟังแต่เจ๊าละก้า ครับ พอดีอันผมได้ก๋านหนักครับ อันพระครูครับ เลยบ่ค่อยได้ตื่น พอดีวันนี้ตื่นเจ๊าครับ ก็เลยได้ฟังนะครับ โอ้ ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกีมกั๋นไปเนาะ ครับ อันท่านพระครูครับ อัน นี่ไหนใครฮู้คนสมัยนี้เขาวัดนักเลยครับเนาะ โอ้ มาผ่อคนบ่าเดี่ยวนี่มันไก๋วัดล้ำไปนะครับ เออ เฮาก็ผ่านครูบาอาจ๋ารย์หลายต๋นหลายองค์ก็ตึงพยายามนะเนาะ แต่ว่ามันก็มันต๋ามยุคต๋ามสมัยเนี่ยต๋า สมัยแต่ก่อนในโฮงเฮียนเนาะ มันมีก๋าน มีชั่วโมงพุทธศาสนาเนาะ บ่าเดี่ยวหื้อบ่มีแล้วก้าครับเนาะ มีอยู่ บางตี้ก็มีอยู่ นะครับ บางตี้ก็มี ผมเคยเห็นนิมนต์เอาพระไปเทศน์นี่ละอ่อนสมัยนี้เนาะ ว่าตอนสมัยก่อนนี้เปิ้นเข้าวัดกับป้อแม่เนาะ วันนี้ป้อแม่เองก็บ่ใค่วัดเนาะ บ่ใค่เข้าวัด อ่อนเลยไก๋เนี่ย ผมก็มองโลกภายหน้าถึงยุ่งวุ่นวายเนาะ ผมเอ็นดูศาสนาพุทธเนาะ ก็ต๋ามนี่เนาะ ก็พยายาม ครูบาอาจ๋ารย์ก็ได้พยายามจักจวนกั๋นไป ครับ นะ เอ๊ะ ท่านพระครูครับ ผมถามนะครับ สมมุติว่ามีคาถาบทไหนตี้เฮาเอาไว้ฮักษาโรค ฮักษาภัยไข้เจ็บได้ก่อครับ เดี๋ยวอู้ฟังในวิทยุเนาะ ครับผม สาธุโมทนา ครับ ฮับแถมสายนึ่งเนาะ เจริญปอน เจริญปอน เออ คลื่นบ่ดีนะแม่เนาะ เสียงขาดๆ หาย ๆ เจ้า จากตี้ไหนแม่ อ๋อ ศรีโพธาราม สาธุโมทนา ชัดเจนดีเนาะ สาธุ เสียงเบาโยมแม่ศรีโพธาราม ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวลาก็ไล่หลังมาแล้ว มาสรุปสายเนาะ มาสรุปสายก็สายตี้นึ่งคือแม่สุขแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ สายตี้สองจากสันก๋ำแปง สายตี้สามจากแม่ศรีธร ชัยปราการ สายตี้สี่จากแม่แก้ว ห้างฉัตร ลำปาง สายตี้ห้าจากน้องเบล สายตี้หกจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง สายตี้เจ็ดจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้แปดจากแม่ติ๋ม บ้านอุโมงค์ บ่าใก้บ่าไก๋นี่เนาะ เออ เปิ้นอยู่ตางเหนือเวียง เฮาอยู่ตางวันตกเวียง ละปูน อยู่ในละปูนอย่างเดียวกั๋นน่ะ สายตี้เก้าจากแม่น้อย บ้านไร่นาน้อย จังหวัดลำปาง สายตี้ 10 จากบ้านป่าแดด เจียงใหม่ สายตี้ 11 จากหลวงพ่อปางโม่ เจียงดาว สายตี้ 12 จากหนองหอยนะ เจียงใหม่ แล้วก็มีคำถามสายตี้ 13 จากศรีโพธาราม ในคำถามแรกนั้นก็เป๋นเชิงอู้จ๋าเนาะ ว่า เออ จะเยียะจะใดหื้อละอ่อนในปัจจุบันนี่เข้าวัด อันตี้มันเข้านะ ศรัทธาญาติโยม อันตี้เข้าเปิ้นก็เข้าอยู่นะ วันศีลวันพระตี้ตรงกับวันเสาร์วันติ๊ด หรือว่ามาตานขันข้าวตานบุญสังฆทาน อันนี้ก็ถือว่าเขาก็ทำอยู่ ถ้าแถบบ้านนอกนี่นะ แต่ถ้าแถบในเวียงนี่ก็ โอ้ นี่ก็อู้ยากเนาะ และแถมอย่างนึ่งคือสังคมบ่าเดี่ยวกับสังคมแต่ก่อนนี่มันต่างกั๋น แต่ก่อนนี่เฮาไปวัดไปวาตวยป้อตวยแม่ ตวยป้ออุ๊ยแม่อุ๊ยเนาะ แต่บ่าเดี่ยวนี้ขนาดป้อแม่ยังบ่เข้าวัดอะ เออ แล้วลูกจะไปอย่างใด ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้มันก็มีหลายอย่างเนาะ มีโลกโซเชียล อย่างอาตมาเนี่ยก็ ครูบาอาจ๋ารย์หลายต๋นเนี่ยก็พยายามใจ๊สื่อโซเชียลในก๋านเผยแผ่ธรรมะ บ่ว่าจะเป๋นเฟซบุ๊กก็ดี ติ๊กต็อกก็ดีเนาะ อันยูทูบก็ดี ก็ธรรมะไปจู๋เถิงข้างในบ้าน จู๋เถิงตี้นอนปู้นน่ะนี่เนาะ เออ ก็บ่เปิดฟังมันก็แล้วหั้นนะกะเนาะ เออ เฮาก็พยายามตี้จะจ้วยศาสนาเนาะ จ้วยศาสนาดึงเข้ามา พยายาม ครูบาอาจ๋ารย์ก็พยายามตี้จะจ้วยแล้ว แต่ก็จะเข้านักเข้าน้อยเนี่ยก็สุดความสามารถละเนาะ แล้วก็มีแถมคำถามนึ่งว่ามีคาถาใดจะฮักษาโรคได้พ่อง อันตี้ฮักษาได้ 100% นั้นก็ มันถ้าจะบ่มีอะเนาะ ถ้าว่ามี อาตมาว่ามีกะ เดี๋ยวคนก็จะว่า โอ้ งมงายล้ำไป อันเปิ้นจะไปมีโฮงยาจะใดเนี่ยเนาะ เออ เปิ้นจะไปมีโฮงยา ก็เอาคาถานะกะว่า ถ้าเหมาะ มันเป๋นความเจื้อนะเนาะ เป๋นความเจื้อ แต่ว่าถ้าเอากำพุทธเจ้าเนาะ ก็คือว่าบทพุทธคุณ ธรรมคุณ สังฆคุณเนี่ยเนาะ เอาคุณแก้วเจ้าตังสามประก๋านเป๋นตี้จั้งตี้เปิ้ง แล้วก็เอาอย่าง ตี้อาตมาภาพได้อู้ตะกี้น่ะ ศรัทธา ก็คือรัตนสูตรนั่นน่ะเนาะ ขจัดตุ๊กข์ ขจัดโศก ขจัดโรค ขจัดภัย พิมพ์กูเกิลก็ได้ มีหนังสือสวดมนต์ก็เปิดไปก็ได้ บทรัตนสูตร ทำจิตใจ๋หื้อกึ๊ดตึงอ้างอิงเอาคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า แล้วก็สวดอิติปิโส สวากขาโต สุปฏิปันโน บทสวดพาหุงก็ได้ แล้วสวดอันรัตนสูตรไปก็ได้ สูตรธรรมจักรก็ได้เนี่ย ถืออานุภาพของคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้าจะปกป้องคุ้มครองเฮา ถ้าเฮามีความศรัทธาแต๊ มันก็ตึงดีแต๊เนาะ เพราะฉะนั้นก็กระท่องคาถา ครูบาอาจ๋ารย์โบราณเปิ้นก็ได้ไปได้แป๋งได้สืบกั๋นมาเนาะ เป๋นกระท่องคาถา เพราะฉะนั้นก็เฮาก็สืบมาใจ๊ได้ต๋ามตี้เฮามีความศรัทธา อันนี้ก็อู้จ๋าหื้อกับคุณโยมเนาะ คุณโยมอ้ายตี้อยู่หนองหอย ก็มีระลึกเถิงคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า คุณครูบาอาจ๋ารย์ ได้จ้วยหื้อก๋านสวดมนต์นั้นมีความศักดิ์สิทธิ์นะ ขจัดตุ๊กข์ ขจัดโศก ขจัดโรค ขจัดภัย เอาละเนาะ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมาแล้ว ก็จะขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมใหม่ ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัททุกท่าน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่